এই শীতকাল আইস্যে দে ন? এই হঅন নি? কি কাল? শীতকাল চলের দে, ওরিয়ে ফানা বাট্টা লই বইস্যে, আদা উগ্গা দিয়েরে দিশা মিক্কা ফান উগ্গা গালত গলাইয়ে। ফুতর বউ ঘরত কি দের? ঝাড়ু দের। হ, ঘরত কি দের? ইবা ফান এক কিলি খাইয়েরে বউরে হদ্দে, তুঁই হাম গরো, আঁই এক্কানা ইন্দিত্তুন আঁডি আই গই। ইন্দি ফারার ভিতরে আরো মাইয়াফুয়া হদুয়া দলা অইয়ে তো। ন মাতর কা? ইবা ফান এক কিলি গালত লই ইন্দি গেইয়ে। আইজো যাইয়েরে বই ন ফারে, অত্তুন উগ্গা সিঙ্গেল আইস্যে। ওডি সোলা মারমা, হদে কি? বে তুই বউ আইন্যোস দে না? এইসো। তার মানি, হদে আঁর আবুল হোসেনর ওর বাড়িত এক মলা দিয়ে দে গালত গলাই ন ফারি, এত অতর। এত অতর ডুঁই ফিডা দিয়ে দে। গালদি গলাই ন ফারি, ইবেন মাথা লড়াই দিয়ে না। অবুক, সোলা মাইন্যার বউর ওর বাড়িত উগ্গা ছঅল দিয়ে দে আঁডি ন বাজের। ইবা আর বই ন ফারে ভাই। ওবা ওরিঅল, তাইলে খিয়াল গরিবো। অনরার কাছে ফোঁছি যারগই জিনিস এগুন। ইবা আর ইন্দি বৈঠক ন অইবো, দিয়ে দুঁর। ঘরত যাইয়েরে আবার ফানা বাট্টা লই বইস্যে। এক্কান শান্তির ঘরর অশান্তি গরি দের ন? মোলার লাই। ডুঁ ফিডের লাই, শীত ফিডে। ছঅলর লাই আঁডি ন বাজের কই। আঁর বিয়াইনে মনে অদ্দে ফরি গেইয়ে গই। মোলা দিবার কথা। শীতকাইল্যা ফিডা দিবার কথা মনে অদ্দে। ইয়া ফুতর বউ উনে ফান ফান। মোলা দিবার লাই ফরি গেইয়ে গই। ওবা ওরিরে কইদ্দে, তোঁয়ারে কি তোঁয়ার মা ফেডত লইয়েরে মোলা ন খায়? তুই ফরিয়ার মাইয়াফুয়া উগ্গারে যে মোলার লাই গুতাইতে লাইগ্গো, ডুঁই ফিডার লাই গুতাইতে লাইগ্গো, ছঅলর লাই গুতাইতে লাইগ্গো। ইতে মাইয়াফুয়া ইবা বিয়া দিয়ে দে হরবালা ন অইয়ে? হজ্জ গরি, ধার গরি, হত কষ্ট গরি, কিস্তির টিঁয়া লই মাইয়াফুয়া ইবা দিয়ে দে কিয়ামত ন অইয়ে? তুই যে মোলার লাই, গোলার লাই, অমুকর লাই, এগুনর লাই যে এক্কান সাজানো সংসার যে শেষ গরি দিতে লাইগ্গো। এইল্যা অহরহ শেষ অই গেইয়ে দে, আটাজারির মইধ্যে শেষ পর্যায়ে ফুতর বউ ফাঁসি খাইতে বাইধ্য অইয়ে। আরে এগুনর হতা বাদ দঅ, নিজর উগ্গা এগানা আওলাদ। ঝিয়েরে চাইতে গেইয়ে দে 2 মাস বাদে। এন ভাবে ওরিয়ে ফাইত গরি মোলার হতা, ডুঁই ফিডার হতা কইয়ে দে। এন গরি সাজাইয়েরে, হদে বয়ান, মাইয়া বিয়া দি দি হজ্জ ধারি গেলি গেইয়ে গই, দিয়ুম। দিয়ুম টিয়ুম ন, ইবা এন পজিশন গরি কইয়ে দে। ইবা এইল্যা সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্যা গরি বেইজ্জত গইল্যো। এদ্দুরত আইয়েরে ধরফরাই ধরফরাই ফরান গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দে। আঁই নিজে জানাজা ফরাই দে। ও বউরিঅলরে হইদ্দে, ফুতর বউ আইন্যো দে। ইবা বউ মনে ন গরো, ইবা নিজর ঝি মনে গরো। নিজর মাইয়াফুয়া মনে গরো। বুঝিবা দে সংসার ইয়ান জান্নাত অই গেইয়ে গই। আর গরিয়ে দেইলাম দে আঁই এক মিলাদত যাইদ্দে, ইয়ান আঁই বারবার কই। এক মিলাদত যাইদ্দে যাইদ্দে মাইয়াফুয়া হদুয়া ঘরত্তুন হইজ্জা আইনতে আইনতে লোড লই গেইয়ে গই। বেগ্গুন মাইয়াফুয়া অল, আঁই যাইদ্দে মিলাদত। ড্রাইভাররে কইদ্দে, "থামছো না বেডা, ফত্তিন মিলাদ গরিগুম না আজিয়া, লোডর মিলাদ ইয়ান লছো না। ইয়ানর সময় হাজত আইত্তারে তো।" একজনে গুরা গুরি লামাইয়েরে ফুছার লইদ্দে, "এডে কি অইয়ে চা?" ওরিয়ে দে ডেকসি লই আইস্যে দে লোডত, হদে বউ আন্নি দে, সালন লন লাইন্নি দে, মরিস্যে নই নি চা। ঘরর ডেকসি লোডত গেইয়ে গই দে। তে ওরি ইবা মরি গেলে বউ, ফুতর বউ আজীবন ন কইবো, এন উগ্গা ওরি নসিবে ধইরগে দে, শুধু ডেকসি লোডত যাইতো কই দে। মরিচ বেশ অইলে দিয়েরে হ, হম অইলে ফানি ঢালি হ, নুন হম অইলে বাড়াই দি হ, ঠিক নে? ডেকসি ইবা লোডত খাইছে। ওবা ওরি অলর ফজিলত বর্ণনা দে। ফত্তিন তো বউ, ফুতর বউ অলরে কইর। অনরারেও সতর্ক দির। বউ অলরে কই দিতে, অনরা ওর ওরিরে মা বুলি জানো। তোঁয়ারার ঘরত্তুন এই ঘরত যেত্তে আইস্যো, ইয়ান নিজর ঘর মনে গরিবা, মা বুলি জানো। মহব্বত দেখাইলে বুঝিবা দে সংসারর মইধ্যে শান্তি আই যাইবো গই। ওরিয়ে কই দে উগ্গা বোরকা ফিন্দি যা, মুখখান গুরি যা, তুই যে বাঁলা হদুর ফালার নান চেহারান ওপেন গরিয়েরে বার অই গেলি গই, বোরকা কা ফিনতো কইলো, বোরকা ইবা তে এন ডেকোরেশন গরি কি দে ভাই, আঁধারতে চোখ ফুডি যাইবো গই। এই সব। বুলন নি হনো? টেলিভিশনর ভলিউম মুন ফইয্যন্ত ন হমার দে এইল্যা বউত ফজিলতঅলা বউ আছে তো। ঘরত যাই চুমা দঅ গই। আর কি দিবি? লাইন তো তুই টানি দিস দে। ডিশের বিল বউয়ে দের দে না তোঁয়ারা দিতে লাইগ্যো? এসে ন মাতের দে। দিলে অইয়ে। ইয়ান বুঝাইদ্দে। এইল্যা ভাইগ্যইত্যা বউ কেনে ফালি, আজানত ফইয্যন্ত ভলিয়াম ন কমার দে। ইবারে আর কি দিবি? মোবাইল সাইলেন্ট গরি দঅ। কল টল দিলে আঁর ভাবিরে উনাই দঅ। হইবি দে কিনি সুযোগ দেছ না। হইবো তোর জ্বালা আর লড়িত ফারির নে। কারণ নাকত ওয়ার্নিং দিয়ে দঅ ভাই, 15 লাখ টিয়া হামিন। মারে গাইল দিলেও কিছু কইন ন ফারো, বাফেরে বেইজ্জত গইল্লেও কিছু কইন ন ফারের। কিয়া? হামিন এসকাই দি ফেলেই দে। 15 লাখ, 20 লাখ টিয়া হামিন লেখি ফেলেই দে। ইতে তো ফইল্লার দিন মাইয়াফুয়া দেখি, লাল দেখি ফাল মারি গিয়ে। হামিন অলা হদ্দে, হামিন হদ্দুর লেইক্কম, ইতে চোখ ইবা তো জ্বাল জ্বালার। মাইয়াফুয়া দেইক্যে দে, লাল মিক্কা দেইক্যে দে, যেন মনে হয় লেখো। এই সব, যেন মনে হয়। 2 সপ্তা ন যঅ ভাই, বউয়ে ভাত খাইতে ঝাঁডা লই বই লইয়ে দে। কিছু বড় হতা হবি, চোখ দুনুয়া লইয়েরে মার্বেল খেলা খেইল্লুম দে। হামিন ক টিয়া তুই তো জানস। জাগা ন, ফুতর ফুত, কিডনি উদ্দা বেচি কভার দিত ফাইত্তি ন দে। فضلنا بعضهم على بعض. আল্লায় হদ্দে তুই মানুষ যেদ্দুর হাম গরন আছিল দে এদ্দুর। আঁর নবীয়ে হদ্দে তুই মানুষ যেদ্দুর তোত্তে হামিন দঅন আছিল দে এদ্দুর। তুই টানি কিজি হজ্জদার গরি হ টিয়া হামিন দিত ফারিবি। তোত্তে হামিন দঅন আছিল দে এত টিয়া। কিয়াদের বারে যেত্তে দি ফেলাইয়স, তোরে নাফা লাগাই দিয়ে। ঠিক নে? ঠিক মানে তুই বিয়ে গরিবি না? তো ঠিক কর দে। তুই এনে ফেম গরর দে না। হউয়া নম্বর তোত্তে আছে, হইত ফাইত্তাম ন। আচ্ছা, দূর গর, আইয়ান ইতারে মহব্বত দেখাই দে। ঠিক আছে না? ঠিক মানে তো তোর গো আছে। তোর গো ফেলাই দি দে না। বিয়ার আগে জানত্তুন বেশি মা বাফেরে মহব্বত গরি দিলে বউত ফোয়া চাইছে। আছে, অইনে? বিয়া ন গরিবার আগে মা বাফেরে বেশি মহব্বত গরি। ছোড মা উগ্গা যাতে ঘরত লই আইস্যো ভাই, বড় মার হতা ফরি গেইয়ে গই। বউ যুদি কিনি ফেঁত গরি হাঁদি উডে, ইতে সাঁত গরি আত বড়ি ফেলাইয়ে। যুদ্ধ তুড়ি ফেলাই। সালাতুন ইয়া মহিমা তোমার অসীম অপার। ফরো গলা ছাড়ি, মহিমা অসীম অপার। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, মহিমা। হায় হায়, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ। হ্যাঁ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে আমার গৌসুল আজম। হে আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, গৌসুল আজম। সে বলো গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। এরে সিনায় সিনায় আর মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, মাস্টারি মহিনা এলমে লুদুনি পড়া, কাগজ কলম দোয়াত কালির কি দরকার? বলো, কাগজ কলম। আমার গৌসুল আজম স্কুল খুইলাছে, হে আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই। গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে, নাম করে রেজিস্ট্রি। কালু বলে বলে এলে, এখন কেন পাশুরিলে? ওরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে আমার গৌসুল আজম। বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই, বিলম্বের আর। গৌসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। ওরে নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, ওরে তামাম দুনিয়া হবে নজরের কাছে, আরে তামাম দুনিয়া হবে। গৌসুল আজম মাইজভান্ডারি স্কুল খুইলাছে হে আমার। মারহাবা। আল্লায় কবুল গরক। বিসমিল্লাহির রহমানির রহিম। আলা, ইকো হমাই ফেলো, একদম এই মনিটর বারো। একদম হমাই দো, এনে স্পষ্ট আওয়াজ দো। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিহিল কারীম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাই। ঐতিহ্যবাহী সংগঠন মাইজভান্ডারী গাউসিয়া হক কমিটি বাংলাদেশ, উত্তর গোমগণ্ডী 1 নং শাখার উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল এবং আঁর বাজান সৈয়দ জিয়াউল হক মাইজভান্ডারী কেবলায়ে কাবার মহান হুজুর শরীফ এবং 10শে পৌষ স্মরণে আজিমুশ্শান মাহফিল, এলাকার মুরব্বীদের ইসালে সওয়াব উপলক্ষ সহ এই মাহফিলের সম্মানিত আলোচক ভাই মাওলানা এনামুল হক কুতুবী সাহেব এবং আমার ভাই হক কমিটির আদার প্রত্যেক শাখার বিভিন্ন দফতরের মাননীয় ব্যক্তিগণ এবং আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া। আল্লাহ মাহফিলের সওয়াব দয়াল নবীর রওজা মুবারকত পৌঁছাই দোক। নবী রসুলর রুহ মুবারকত পৌঁছক। যুগে যুগে আহলে বাইত, আহলে রসুল, আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ, জান্নাতুল বকি মুআল্লা শরীফ সহ, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেইন, তাবে তাবেইন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ, মুফাসসির, মুফতি, মুহাদ্দিস সহ, পৃথিবীর অলি আবদাল, ইমামুল আউলিয়া, হুজুর গাউসে পাক রাদিয়াল্লাহু সহ, গাউসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী সহ, আঁর বাজান ওসিয়ে গাউসুল আজম, বাজান জিয়া দেলোয়ার হোসেন মাইজভান্ডারী, কাদ্দাস সিররুহুল আজিজ, এবং বিশ্ব অলি শাহেনশাহ জিয়াউল হক মাইজভান্ডারী রাদিয়াল্লাহর রুহর মধ্যে আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দোক। এবং গাউসে ভান্ডারীর যত শাখা আল্লাহর অলির নিশান বেলায়তর খুশবু ফাইয়্যে, তারার রুহর মধ্যে আল্লাহ মাহফিলের সওয়াব পৌঁছাই দোক। গাউসুল আজম শেখেলে সানি, গাউসুল আজম ওসিয়ুর রহমান আল ফারুকী রহমতুল্লাহ আলাইহি, কারবাঙ্গিরি রহমতুল্লাহ আলাইহি, বেগ্গুনর রুহর মধ্যে পৌঁছাই দোক। ফটিয়ার জমিনত আমির দন খালাস না, তাঁর রুহর মধ্যে পৌঁছাই দোক। আঁরা দরবারি মানুষ, কেউ কিছু কইলে আঁরা লোড লইত ন ফারি। ইবা বাফ অইলেও প্রয়োজনে কোরবান অইবো দে, নইলে কারবালা আর উগ্গা শুরু অইবো দে। কিন্তু আঁরা লোড লইন্যা মানুষ ন। জোয়াব ইয়ান মাহফিল ন থাইলেও দরবারত্তুন জোয়াব ইয়ান দি ফেলাইয়ুম আঁই। ইয়ান অইলদে আঁর অভ্যাস। মানুষ বাঁচিলে কদিন বাঁচিবো? আল হক্কু মুররুন। তিতা অইলেও ইয়ান জোয়াব দি ফেলাইতো কইয়্যে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, হদ্দে জাত শত্রু নাই, হদ্দে ইতার মতো মোনাফেক দুনিয়াত নাই। ধরি মাছ না ছুঁই ফানি, মিডে মিডে ওয়াজ গরি গেল গই, কেউরে কিছু ন কই। ইবা অইলদে মোনাফেকের আলামত। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, উমর ইবনে আল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে আল্লাহ, আল্লাহর রসুল ছাড়া আঁই পৃথিবীত আর কেউরে পরোয়া ন গরি। আঁর রসুলের কানুনরে কেউ অস্বীকার গইর্গে, আঁই ওমরর ফাইসলা অইলদে ইতারে দুই টুকরা গরি ফেলন। আঁই ওমরর ফাইসলা অইলদে ইতারে কি? আঁর নবীর ফাইসলা যেত্তে তে ন মানে, আঁর ফাইসলা অইলদে ইতারে কি গরন? ন মাতর কা? দুই টুকরা গরি ফেলন। আজি আঁরা বড় ফুয়াইল্যা, আঁর গাউসে ভান্ডারী হক কমিটির, এ রাউজান, রাঙ্গুনিয়া, ফটিকছড়ি অধিকাংশ হক কমিটির দাওয়াত আঁরে দে, কারণ এইল্যা মাহফিল ফরাইলে হক কমিটির বাজানত্তুন এজাজত লোয়া ফরে, উজুর হারে দে, ফুসার লোয়া ফরে মাঝে মাঝে। তো এডে কইয়্যে দে, আঁরার আহমদুল হক মাইজভান্ডারী, জাহাঙ্গীর হুজুর, দরবারি হুজুর, আঁরার নাম মওলা হুজুরে হয়, তিয়াল্লাই আঁরারে দাওয়াত দে, বড় বড় সংগঠন আছে রাউজান রাঙ্গুনিয়ার মধ্যে। তে এডে জিনিস অল দেদ্দে দেদ্দে, কেউরে সিএনজি দের, কেউরে ভিসা দের, কেউরে রিক্সা দের, কেউরে অটো রিক্সা দের, কেউরে সিলাই মেশিন দের। আহা। অনরা এই ফইয্যন্ত উইন্যন দে না, দরবারে শুধু হাদে, আর ইবা দেদে। সুবহানাল্লাহ। আর মওলা হুজুরে হদ্দে, তুই টিঁয়া ফইসা তুলি মইষ আনন ইয়ান আঁই খুশি ন অই। তুঁই উগ্গুয়া মইষ তুলিলে, উগ্গুয়া মইষ দরবারত আনিবার খিয়াল অইলে, ইবা দিয়েরে উগ্গুয়া গরিব মানুষ, গরিবর মাইয়াফোয়ারে বিয়া দি ফেলাইয়্যো। তুঁই হাদিয়া হিসাবে দরবারত আইস্যো। বড় ডঁর জিনিস। বউত উঅরের মানর হতা। তেগুনল্লাই বুঝিবাল্লাই উগ্গুয়া বেলায়ত লাইবো। হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, যিবা বেশি হাদিস রেওয়ায়েত গইর্গে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, হদ্দে নুরুন নবীত্তুন দুই কিসিমর এলম ফাই আঁই আবু হুরায়রা। হ কিসিম? এক কিসিম দুনিয়ারে উনাইত ফাইরগি, আর এক কিসিম ওয়াজ এগুন যুদি আঁই উনাই আঁরে কতল গরি ফেলিবো। আর এক কিসিম ওয়াজ এগুন যুদি আঁই হই, দুনিয়ার মাইনষে আঁরে কি গরি ফেলিবো? বুঝাইন ন ফারি। এই আর এক কিসিম ওয়াজ ফাইয়ে দে গুন গাউসুল আজম মাইজভান্ডারী। আর এক কিসিম ওয়াজ ফাইয়ে দে ইবা অইয়ে গাউসুল আজম বাবা ভান্ডারী, ইবা বিশ্ব অলি শাহেনশাহী জিয়াউল হক মাইজভান্ডারী। তই বর বর হোয়াইল্যা আজিয়ার মাহফিল। অলি আল্লাহ অইলদে আদবর জাগা, অলি আল্লাহর দরবার। বাণীর মইধ্যে লেখা আছে দে ন, আঁর বাজান বিশ্ব অলি শাহেনশাহী জিয়াউল হক রাদিয়াল্লাহু তাআলা বাণীর মইধ্যে লেখা আছে দে, হালাল খাও, নামাজ পড়ো, আল্লাহ আল্লাহ, সব সমস্যা মিটে যাবে। হতাগান সংক্ষিপ্ত দে, কিন্তু বড় কঠিন। হতাগান সংক্ষিপ্ত, হালাল খাও, নামাজ পড়ো। আগে হালাল, হালাল অই গেলে গই তোঁয়ার নামাজ ইবা অটো কবুল অই যার। ঠিক নে? এই যে হন নি? বড় ডাঁর জিনিস। কবুলিয়ত ইন বড় ডাঁর জিনিস। আঁর বাজান জিয়াউল হক বাজান যেত্তে বলে বই থাইকতো, অ বাজান আঁরে ফোয়া দঅ, জাগা দঅ, সম্পত্তি দঅ, ইয়ান দঅ, ইয়ান দঅ, এন দঅ, তেন দঅ। হদে বিয়াগ্গুন হাম এগুনর লাই আইয়স দে না, খোদা ফাইবার লাই কিয়ো ন আইয়স। শুধু হাম বিয়াগ্গুন হনো কিয়ো ন হইলি দে না, অনে যেভাবে আল্লাহরে ফাইয়ন, নুরুন নবীরে ফাইয়ন, আঁরেও এক্কানা রাস্তা ইবা তরাতরি ভিতরে ডুব মারি গলাই দঅ না। হদে শুধু দুনিয়ার লাই আইয়স দে না, বড় দুঃখের বিষয় তোরা লই। ইবার নাম বিশ্ব অলি শাহেনশাহী জিয়াউল হক। ইবারে হদে বেলায়ত। যিবা দরবারত বই থাইলে গোটা পৃথিবী বিচরণ গরে। দরবারত বই থাইলে গোটা পৃথিবী কি গরগি? বিচরণ গরগি। তেল দিয়েরে গাড়ি চলাইতে কিয়ামতর এঁডেও জাম অই যাগই দে। বুইজ্জো? তেল দি গাড়ি চলাইতে এঁডেও তেল যাদ্দে মেশিনত ইবা কি অই যার? ইবারে আবার ফিল্টার এগুন কি গরা ফরের? ফরিষ্কার গরা ফরের। আর আঁর বাজান বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা ফানি দি গাড়ি চালাদ্দে। সুবহানাল্লাহ। কি দি? ন মাতর কা? ফানি দি। যারে তারে হইলে বুঝত আইবো না। ওই আবু হুরায়রা রাদিয়াল্লাহু হইয়ে দে, আঁই ওয়াজ ইবা গইল্লে আঁরে মাইনষে কতল গরিবো, আঁরে মিথ্যাবাদী হইবো। হন নি? যিবা বেলায়ত ফাই ফেলাইয়ে, ইবা মলই অক, বাঁল অক, মরি অমর অই গেইয়ে গই। ইতারা দুঁরেদ্দে ন না ভান্ডারির লাই। যুদি আঁর ভান্ডারির আঁসা আঁসা নজর লাগি যায় গই, বুঝিবা দে উনু মরণর ফর অমর। ভান্ডারির লাই আঁসা আঁসা যে ফরান দিয়ে, ইতে মরি অমর। 11 মাস বাদে ফাল্লা কুমিল্লা ন হডে, ভান্ডারির ফাগল উগ্গো বুড়ো মরি গেইয়ে দে, ফোয়ালরে স্বপ্নত দেখাদ্দে, অ ফুত, আঁই কবরত ফানিত ভাসির, আঁই ভান্ডারির ফাগল। ফানিত ভাসির, ফোয়ালে খুঁড়ি দেখেদ্দে, গোডা কবরত কি? ফানি। লাশটা আই গেইয়ে গই। ভান্ডারির ফাগল, ভান্ডারিয়ে যারে কবুল গরিগিয়ে, ভান্ডার হদ্দে ন না। বেলায়ত বড় ডাঁর জিনিস। বউত জন গাউসুল আজম মাইজভান্ডারির দরবারর মশকারি গরে। আঁরার আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই হদ্দে, গাউসুল আজম মাইজভান্ডারির দরবারত কোই কিনারা নেই। কুল কিনারা নাই। یہ ادب کا مکان ہے۔ ইয়ান আঁরার আওলাদে রসুলর জবানের বাণী। ইমাম শেরে বাংলা রহমতুল্লাহ হইয়ে দে, জগৎ ইবা যেত্তে ডুব মাইরগে, ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি হদ্দে, ভান্ডারি ইবা উগ্গো মহাসাগর। ইমাম হাশেমী রহমতুল্লাহ আলাইহি হইয়ে দে, ভান্ডারি ইবা উগ্গো মহাসাগর। হদ্দে আঁই একদিন ওয়াজ, ফটিকছড়িত্তুন ওয়াজ গরি আই, আঁই হুজুরর গাড়িত আছিলাম। ইমাম হাশেমী রহমতুল্লাহ আলাইহির গাড়িত আছিলাম, শেরে মিল্লাত মুফতি উবাইদুল হক নঈমী রহমতুল্লাহ আলাইহি বয়ান দিয়ে দে আঁই উন্নি দে। হদে আঁই একদিন হুজুরর গাড়িত আছিলাম, মাইজভান্ডারর গেইট বরাবর যেত্তে আইস্যি, তহন আঁই হুজুরত্তু ফুছার লইদ্দে, হুজুর, ভান্ডারি সম্বন্ধে অনর মতামত কি? এনে আঁসিয়েরে ফুছার লদ্দে নঈমী সাব হুজুর। ইমাম হাশেমী রহমতুল্লাহ আলাইহি, ইবা তো এলমর জাহাজ। অনত্তু ভান্ডারি সম্বন্ধে মতামত কি? ইন্দিতে গেইটদি যাইর গই। তই ইবা বেলায়েতওয়ালা আলেম ন না, এলমর জাহাজ, ইমাম হাশেমী রহমতুল্লাহ আলাইহি। তে ইবা হদ্দে ভান্ডারি যুদি মহব্বতর নজরে চাইতো মনে গইল্লে চঅ, আর খারাপ নজরে চাইলে গোডা লাইফ বরবাদ। মহব্বতর নজরে যুদি চাইতো মনে গঅ, আর যুদি খারাপ নজরে চাইতো মনে গঅ, গোডা লাইফ বরবাদ। এতে বউত জনে গেইয়্যে দে, হনে মলা বেচের, হন মাইয়াফুয়া নাচের, হোন্দি মেলা বইস্যে, তুই এগুন কা তুয়াইতো গেলি? তুই যার উদ্দেশ্য গরি মাজারত গেইয়্যস, গৌসুল আজম মাইজভান্ডারি, ইবার হাছে যাইয়েরে আঁসা আঁসা গরি ডুব মার গই চাই। হজরত কেবলা হন জগতত আছে, ডাইরেক্ট মদিনার রসুলর লই সম্পর্ক, হতাবার্তা চলেদ্দে দেবি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। গাউসুল আজম। ঈদে মিলাদুন নবী। শাহেনশাহে মদিনা। জিন্দাবাদ। গাউসুল আজম মাইজভান্ডারি। মারহাবা। জিয়া বাবা মাইজভান্ডারি। মারহাবা। আহলে সুন্নাত ওয়াল জামাত। মারহাবা। আঁর বাজান সৈয়দ মোহাম্মদ বিশ্ব আলী শাহেনশাহী জিয়াউল হক মাইজভান্ডারি কেবলায়ে কাবা রহমতুল্লাহ আলাইহির মাজারর সাম্মদি উগ্গুয়া ফাইফ আছে। ইবারে ইয়ে স্বর্ণর কালার দিয়ে। অইছে হন নি? ন মাইত্তো। ফাইফ। সাবা অকলর ইয়ে। এখনো আছে না? আছে। ইবাও কেরামত। ইবাও কি? ফাইফ ইবা গাঁরনর ফরে, ফাইফ গাঁরইন্না অলে হদ্দে বাজান ইবা গাঁরগি। তো বাজান হদ্দে আর যা ফইত্তো ন, দূরত এস্তর অইয়্যে। তো আশেক বিন্দু, ভক্ত বিন্দু, মুরিদান অলরে হদ্দে, এই ফাইফর ফানি হনো দিন ফাইখানা ফেস্রাবত যেন ব্যবহার ন অয়। ফাইফ ইবার ফানি যেন হনো ফেস্রাব ফাইখানাত, যেদিন ব্যবহার অইবো এদিন বন্ধ অই যাইবো। যেদিন ব্যবহার অইবো এদিন কি অই যাইবো? তো ফাইফ ইবা চাবি এক গেলাস ফানি ফইল্লে সাদত হজরত কেবলার দরবার লই গেইয়্যে। ন মাতর কা? ফাইফ ইবাত্তুন এক গেলাস ফানি হডে লই গেইয়্যে দে? আঁর হজরতর গৌসুল আজম মাইজভান্ডারি, যিবা খাতা কলম ছাড়া সিনার মইধ্যে গিয়ান ঢুকাই দিত্তারে। ইস্কুল খুইল্লেছে ভান্ডারি মানি ইয়ান এডে বোয়ালখালীর ইস্কুল ন, ইয়ান বেলায়তর ইস্কুলর হতা হইলাম দে। এডে এগুন আঁরা চোখ মেলাত দেখি দে, আর বেলায়ত হঅ দে ইবা চোখ বন্ধ গরি দেখে দে ইবা। ইয়ানরে হঅ দে বেলায়তর ইস্কুল। তইলে আইয়্যন এক গেলাস ফানি লই গেইয়্যে দে আঁর হজরত কেবলার দরবারত, হঅ না? হত্তুন? ফাইফ ইবাত্তুন। অ বাজান, অনে কবুল গরিবন না? কবুল। চলের, ফানিয়ে খার, বেগ্গুনে খার। হনজার গুয়া ভাই, চার দোয়ানত ফানি ন আছিল, এত্তুন এক জগ লই যাই, ইতে ডাইরেক্ট ফাইখানাত। এই জগ। হত্তুন? ফাইফত্তুন। এক জগ লই যাইয়েরে, তে গিয়াত গেইয়্যে গই। বাথরুমত গেইয়্যে গই। বিশ্ব আলী শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহিত্তু খবর অইবার আগে ফাইফত্তু খবর অই গেইয়্যে গই। দেখে দে ইবা চিবের দে ফানি, অইছে হন নি? ফানি বন্ধ অই গেইয়্যে গই। ওরে নসিব উজুয়ার ফরি গেইয়্যে গই। ফাইফর ফানি গেইয়্যে গই। নিশ্চয় এই ফানি কেউ বাথরুমত ব্যবহার গরিগি। তাড়াতাড়ি আঁর বাজানর হাছে যাইয়েরে ফোঁইচ্ছা, বাজান, ফানি তো বন্ধ অই গেল। হদ্দে বন্ধ অই গেইয়্যে দে কপ্পারা দিয়া ফরিবো। যে যে ফানি লই যে ব্যবহার গরিগিয়ে আগে ইতাত্তে আইয়েরে হাজিরা দিয়া ফরিবো, হদে ইতারে হডে ফাইয়ুম? হদে ইতারে আঁত্তে তুয়াই আনা ফইত্তো ন, ফাইফে ইতারে তুয়াই লই আইবো। বড় গরি সুবহানাল্লাহ ন হইদ্দে না? অলি আল্লার কেরামত ইয়ান হত্তর জিনিস। বেলায়ত ইয়ান হত্তর। উই তো ভাই, ফানি তো ব্যবহার গরি ফেলাইয়ে। ইবা তো সাধারণ হনো টিউবওয়েল নয়। ইতে পেশাব আর ফায়খানার ডইল্যা দে, ফুরা খবর অই যারগই। জ্বলানি, ইতারে যেন হনো মরিচ ডলি দিয়ে ফান। বুইজ্জো? ফাইফের ফানি, হত্তর বেলায়ত এডে ঢুকিল অইয়ে চিন্তা গরো। শেষ পর্যায়ে ইতাত্তে নাচি কুদি আইয়েরে আঁর বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহির কদমত ফইত্তে বাইধ্য অইয়ে। কিরে, তুই এন কা গরর? হদে বাজান, বড় বেয়াদবি গরি ফেলাইয়ে, আঁই তো ন, এ ফানি লই যাইয়েরে, এন্ডে ফানি টানি হনো মিক্কা ন ফাই, এত্তুন এক জাগাত লই যাই, ব্যবহার গরি ফেলাই। চোগর ফানি ছাড়ি দিয়ে। আঁর বাজান তো খাল বেলায়ত। অফরাধ গইল্লি, অফরাধ গইল্লি, অফরাধ গইল্লি। তোরারে হইলাম এক্কান, গরিলি এক্কান, অফরাধ গইল্লি। অ বাজান, আঁই অনর কদম ছাইত্তাম ন, নইলে আঁর যে অবস্থা শুরু অইয়ে কিয়ামত অই যাইবো গই। আহা। বেলায়ত বড় ডাঁর জিনিস। আর আল্লার অলি অল দয়ালু। ন মাতর কা? অলি আল্লাহ। যা, মাফ গরি দি। তইলে ফাইফ ইবারে টিউবওয়েল, ইবারে আত বাজাইয়েরে হদ্দে, আঁই শুরু গরাই দিলাম তোরে। বন্ধ আর ন অইস, ভুল গরি গিয়ে দে এরি। ভুল গরি গিয়ে দে। আবার চালু অই যা গই। সাব যেত্তে মারি গিয়ে, দে আবার ফানি। আর এক গলস লই যাইয়েরে আঁর হজরতরে দিয়াইয়ো গই। বড় গরি হঅ, সুবহানাল্লাহ। তইলে অলি আল্লাহ কেরামত ন শুধু, অলি আল্লাহ যিবা নিয়ামত দিবো, ইবাও কেরামত। কেরামত। বড় গরি হঅন না, সুবহানাল্লাহ। আহা। আঁই রাঙ্গামাটি এক্কান মাহফিলত গেই। রাঙ্গামাটি দে মাহফিলত যাইয়েরে যে ঘরত বইস্যি, এগুন অইলদে হক কমিটির মানুষ। যার ঘরত অবস্থান গরিগি মাহফিলত, সামনদি দে এক্কান মাজার, তারার উডানত। তারার উডানত দে এক্কান মাজার। তে তাঁরারে ফুছার লইদ্দে, ইবা কার মাজার? হদ্দে ইবা আঁর বাফের। তো তোঁয়ার বাফ আল্লার অলি অইল হত্তুন? আঁই নিজে যেন কৌতূহলী ফুছার লইদ্দে। তোঁয়ারা বেগ্গুন তো সাধারণ ফোয়াছা দের। হদ্দে অনে যে ফালঙ্গানত বইস্যন, এ ফালং ইয়ানর মইধ্যে বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহি বইস্যে, ইয়ানত শুইয়ে। অনরে এক্কানা ইন্দি ঢাগত বোয়াই দে। তই আঁর আব্বা বেশি ভক্ত আছিল বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহি। তাঁরে হদ্দে, তুই তো আঁর ফিছে ফিছে বউত দিন ঘুরলি, দুঁরলি, আঁরে তুই দুঁরাইয়েরে লগ ফাতি ন অইস। যিবার মাজার অইয়ে ইবারে হদ্দে, তুই আঁরে দুঁরগোস দে মহব্বত গরি, তুই আর দুঁরিয়েরে লগ ফাতি ন। ইবা আঁর শেষ টাইম অই গেইয়ে গই। সুবহানাল্লাহ হন। ইবা আঁর চলদ্দে কি টাইম? শেষ টাইম। তুই আঁরে আর দুঁরাইয়েরে লগ, তুই আঁরে দুঁরাইয়েরে আর ধরিত ফাইত্তি ন। তো বাজান, অনরে দুঁরাইলে ধরিত ন ফাইল্লে আঁর জীবন যৌবন অনর ফিছদি হাডাই দি আঁরে কিছু দি যা ফরিবো। হদ্দে তোরে কিছু দিতাম না। হদ্দে জোতা দুইয়ান আছে, এত্তুন এক্কান তুই লই ফেলাস না তো। এক্কান গৌসে ভান্ডারী বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহির জোতা মোবারক দেইদ্দে বড় সুন্দর গরি মাজারর ঢাকত রাইক্যে। আঁরে হদ্দে, তই তেঁর ঘরত হদ্দে আঁর তো অসুস্থ লার, শরীল ভালা ন লার, আঁরে বাড়িত দিয়া গই। এই অসুখ ফরগিল দে। এ দূরত বাড়িত আইস্যে, কয়েকদিন থাকার ফরে তাঁই দুনিয়াত্তুন পর্দা গইল্লো। ওই ইবার নিশান এক জোতা এক্কান, হোয়ান? হদ্দে এক্কান দিয়া যাইবো দে, দুইয়ান ন। এক্কান, এক্কান দিয়ে দে। সুবহানাল্লাহ ন কইলে? অলি আল্লার বেলায়ত ইয়ান আলাদা বিষয়। ইয়ান যাত্তে তাত্তে বুঝত আইস্তো ন, ফোয়াতো লাইগতো ন। ইবার লাই জগৎ আর উগ্গা ডুব মারা ফরিবো। ঠিক। অনরা এহন যিয়ান দেইকতা লাইগ্গো ভান্ডার শরীফ, ইন উদ্দির কভার দেইকতা লাইগ্গো দে। ভিতরর জগতত গলইলে অনত্তে চোখ আর উগ্গা লাইবো। অইছে হঅন না? চোখ ইবা না, ইবা চলের দে। এহন যিবা অনরা আঁরা দেখির, ইবারে হঅ দে জাহেরি চোখ। কিন্তু অনত্তে লাইবো দে বেলায়তর চোখ। অইছে হঅন নি? বেলায়তর চোখ দিয়েরে যেত্তে অনে আল্লার অলির দরবারত ভক্তি শ্রদ্ধা লই যখন ঢুকিবেন, তখন ভিতরর জগৎ ইয়ান দেখিলে হইত ফারিবা দে, দুনিয়া ইয়ান অনে এনে ঠেঙে লাথি মারি, অটোমেটিক আল্লার অলির কদমত আজীবন ফরি থাইবেন। বড় গরি হঅ, সুবহানাল্লাহ। হতা ন হইয়ো বাবা, বইয়ো। তইলে শুকরিয়া। আঁরা হনো কিয়রে গাইল দিদ্দে ন, কিয়র লই আঁরার লই শত্রুতা নাই। হুব্বু ফিল্লাহ ওয়াল বুগজু ফিল্লাহ। আঁরা শত্রুতা গরিগম দে আল্লার ওয়াস্তে, বন্ধুত্ব গরিগম দে আল্লার ওয়াস্তে। এডে বোয়ালখালীর জবিনত আঁর লই কিয়ল্লা মামলার হঅর চলের না? আচ্ছা, হঅন নি? মহব্বত অদ্দে আল্লার ওয়াস্তে, শত্রুতা অদ্দে আল্লার ওয়াস্তে। এগ্গো বাঁশ, এসে হঅন নি? এ বাঁশ ইবার হতা হইদ্দে। সাদা হঅর এক্কান ফিন্দাইয়ে না? কিবাত্তে শীত গরের দেই না? বাঁশ ইবারে সাদা হঅর এক্কান ফিন্দাইল, কিবাত্তে শীত গরের দে না? কিয়া? ইবা নুরুন নবীর মাহফিলত যেত্তে বাঁশ ইবা বাজি গেইয়ে গই, ইবা হাজার হাজার লাখ লাখ বাঁশ বাআরে ফরি গেইয়ে গই, ফরি লইয়ে, উগ্গা বাঁশরে হনো কুত্তা ফিন্দাইয়ে না? কিয়া, ইবা যেত্তে মিলাদে মুস্তফার মাহফিলত বাজি গেইয়ে গই, গৌসুল আজম মাইজভান্ডারীর মাহফিলত যেত্তে বাজি গেইয়ে গই, বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহির মাহফিলত যেত্তে বাজি গেইয়ে গই, বাঁশ ইবার দামও বাড়ি গেইয়ে গই। ইবারে কভার ফিন্দাইতে বাইধ্য অইয়ে। এসে হঅন নি? তো যিবা দামি মানুষ, ইবা তো গিলাফ ফাইবোই। এসো। যিবা দামি অইয়ে, দামি জাগাত ফোঁইছ্যে, নিজর জীবন্নান রসুলর প্রেমে, অলি আল্লার প্রেমে নিজর জান কোরবান দিয়ে। ইবা কি বাঁশত্তুন হস্তা অইয়ে দে না? ইবা গিলাফ এক্কান ন ফাইবো? ফাইবো। ইয়াল্লাই বাতেল অলর বড় টার্গেট আছিল দে মাজার ভাঙন। আব্দুল ওয়াহাব নজদি, যে নজদল্লাই রসুলে পাকে দোয়া ন গরে, শামল্লাই দোয়া গরের, ইয়েমনল্লাই দোয়া গরের, বিভিন্ন সাইডল্লাই আঁর নবীয়ে দোয়া গরের, কিন্তু নজদল্লাই কি ন গরের? দোয়া ন গরের। সাহাবি উগ্গা হঅদ্দে, ইয়া রসুলাল্লাহ, কেনে নজদল্লাই দোয়া গরন না, এন্ডে আঁর বাড়ি। আঁর নবী উইক্যা ফিরিয়েরে আবার উইক্যা উইক্যা দোয়া গরের, শাম, ইয়ামান, ইক্যা ইক্যা দোয়া গরের। তো নজদল্লাই কি ন গরের? ইবা হঅদ্দে, ইয়া রসুলাল্লাহ, একে একে তিনবার হইলাম, অনে নজদল্লাই দোয়া ন গইল্লে। আঁর নুরুন নবী আমিন হই মুখত লাগাইয়েরে হঅদ্দে, নজদল্লাই দোয়া ন গরি দে, ইন্নি আরা মা লা তারাউনা। চোখ আঁরে যিবা দিয়ে ইবা তোঁয়ারে ন দে। আল্লাহ সুবহানাহু ওয়া তাআলা আঁই নুরুন নবীরে চোখ মোবারক যিবা দিয়ে ইবা তোঁয়ারে ন মাতর কা? ন দে। আঁই নুরুন নবীয়ে দেখিদ্দে নজদত্তুন এন হদুয়া শিং বার অইবো দে। এন হদুয়া, এন উগ্গা মানুষ বার অইবো, যিবা আঁর সাজানো বাগানরে ধ্বংস গরি দিবো। আঁই রসুলে পাক রওজা মোবারকত গেলে আঁর সাজানো বাগান কি গরি দিবো? অদে অদে বার অইয়ে, ইবার নাম আব্দুল ওয়াহাব নজদি। বার অইয়ে, ইবার নাম আব্দুল ওয়াহাব নজদি। ইতে সর্বপ্রথম বার অইয়েরে ক্ষমতা লই মক্কা মদিনার লিডারর লই অত্তর অইয়েরে সৌদি আরবত সর্বপ্রথম আক্রমণ গইল্যে দে মাজার। জান্নাতুল বকি শরীফত এই টাইমত 16উয়া মাজার, গুম্বিজওয়ালা। হউয়ো? এডের মইধ্যে এক নম্বর, 16উয়ার মইধ্যে এক নম্বর মাজার আছিল দে গুম্বিজওয়ালা, ইবা মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার। দ্বিতীয় নম্বর মাজার ইবা মা খদিজাতুল কুবরা রদিয়াল্লাহু তাআলা আনহার মাজার। তৃতীয় নম্বর মাজার আছিল দে হযরত ওসমান রদিয়াল্লাহুর মাজার। চতুর্থ নম্বর মাজার আছিল দে ইবা ইমাম হাসান, আঁর রসুলর নাতির মাজার। আঁর রসুলর তিন সন্তানর মাজার আছিল। হযরতে আব্বাস রাদিয়াল্লাহুর মাজার আছিল, হযরতে আবু তালহা, হযরতে জুবাইর রাদিয়াল্লাহুর মাজার আছিল, দামি দামি সাহাবী অলর মাজার। হডে আছিল? জান্নাতুল। ষোলোয়া মাজার ভাঙি ফেলাইল। মদিনাবাসী বুঝিত ফাইল্লো, ইতে যে হাঁরে শুরু গরিগিয়ে, নুরুন নবী এই নজদল্লাই দোয়া ন গরে দে, এই আব্দুল ওয়াহাব নজদি বার অইবো দে। ইতারে যদি এহন ন থামাই দেয়, ইতে আঁর রসুল পাকর রওজা আক্রমণ গরিবো। ইতারে যদি এহন ন থামাই, মদিনাবাসী সিদ্ধান্ত লইল দে, ইতে আঁর নুরুন নবীর রওজা মুবারক কি গরিবো? শেষ পর্যায়ে মদিনাবাসী মাইয়্যাফুয়া মরতফুয়া দল অইয়েরে বেগ্গুন যেত্তে আইয়ের ইতে এত্তে রসুল পাকর রওজাত গিয়ে গই। যাইয়েরে আদ্দো খাঁড়া ভাঙাই ফেলাইয়ে। রওজা মুবারকত যাই খাঁড়া ভাঙাই ফেলাইয়ে। মদিনাবাসী যেত্তে চাইরো মিক্কাত্তুন তারে ঘিরি ফেলাইল। এই আব্দুল ওয়াহাব নজদি, তুইও ব্যাটালিয়ন জোগাড় গরিগোস আঁরার লগে ফাইট গরিবেল্লাই। কিন্তু তুই ফাইট গরিবি দে, আঁরা এক্কেবারে জান কোরবান দিবেল্লাই আই গেই গই দে। রসুল পাকল্লাই জান দিবেল্লাই আইস্যি দে। তুই আঁর নুরুন নবীর রওজাত আত দিবি বুঝিবি দে, তোর লয় আঁরার লয় রক্তক্ষয়ী সংঘর্ষ অই যাইবো গই। ইতে ডরাই গেল গই, থামি গেল গই। থামি যঅনর বাদে ইতেত্তু উগ্গুয়া লাডি আছিল। আব্দুল ওয়াহাব নজদিত্তু উগ্গুয়া লাডি আছিল, ইবা আঁর রসুলর রওজা মুবারকত ঢুকাই দিয়ে। ঢুকাই দি মদিনাবাসীরে হঅদ্দে, মোহাম্মদর ক্ষমতাত্তুন আঁর লাডির জোর অনেক বেশি। শেষ পর্যায়ে তারে মদিনাবাসী বাইরগেই বাইরগেই তস্সাই তস্সাই তারে মারি ফেলিল, আব্দুল ওয়াহাব নজদিরে। কিন্তু এই মাজার ভাঙার উত্তরসূরি এই আব্দুল ওয়াহাব নজদির বংশধর শেষ পর্যায়ে মদিনাত্তুন বাংলা পর্যন্ত আইয়েরে পৌঁছি গিয়ে গই। আছে না? ন মাতর কা? আঁইও চিন্তা গর্গি দে, আঁই 15 বছর আগে ওয়াজ গর্গি এক্কান। ক্যাসেট ইয়ানত আইজো আছে। আঁই হইদ্দে হনো দিন হনো হলে বেহলে যদি বাতল অলে একদিন সুযোগ পায়, ইতারার প্রধান টার্গেট থাইবো দে আল্লাহর অলির মাজার ভাঙি ফেলন। ঠিক এই দেখিলাম দে, এই ঘটনা 2024-25 সালত আই দেখির দে, প্রায় 310 খানর ঊর্ধ্বে মাজার তারা ভাঙি ফেলাইয়ে। কি ভুল অইয়ে না হনো? যেডে আঁরার দরবারি মানুষ হম, বাতেল হঅ না। জাগা ইয়ানত মাজার অল ভাঙি ফেলাইয়ে। কিন্তু চট্টগ্রামত ফাইত্তো নু। কিয়া? ইয়ান মদিনাতুল আউলিয়া। ইয়ান অলি আল্লাহর শহর। এডে ফারন্নান অসম্ভব। ভান্ডারির ফাগল এগুন অইন্য ঢঙের। উন আদার ডিস্ট্রিক্টত 20 জন দরবারি অইলে 80 জন জাহান্নামি। এইসো। ইয়াল্লাই সুযোগ ফাইয়ে দে। 20 জন দরবারি অইলে 80 জন জাহান্নামি, ইয়াল্লাই সুযোগ ফাইয়ে দে। মাজারত মইষ নঅন বেদাত, মাজারত গরু নঅন বেদাত, মাজারত ছঅল নঅন বেদাত। তো মুর্শিদপুর দরবারত্তুন যে নাচি নাচি গরুগ্গো চুরি গরি লই আলি, নঅন বেদাত হলি আনন কি জায়েজ কেনে গল্লি? কিছু হঅর নি? মাজারত গরু নঅন বেদাত, মইষ নঅন বেদাত, ছঅল নঅন বেদাত। মুর্শিদপুর দরবারত যে দরবারগান ভাঙিয়েরে গিরিল্লান দে লই আলি, এতর মতন ফেট্টুয়া। তুই যে টইন্নুন যে মাথাত গরি আলগাই লই আলি, গরুও লই আলি, মইষ্যও লই আলি, নঅন বেদাত হলি আনন হইল্লে জায়েজ গল্লি? মইষ ইবা বিক্রি গরি, গরু ইবা বিক্রি গরি, ডেকচি ইবা বিক্রি গরি, ফোয়া হাইয়েরে ফোয়া জনম দিয়ে দে, শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? কি কিয়রে গাইল দিই নে? দেখাই দিলাম দে। মাজারত গরু ছঅল নঅন বেদাত হলি তো চুরি গরন আনন ইয়ান হইল্লে জায়েজ? এক্কান বড় গরি হঅ না। উন অইলদে বিষয়। আঁরা হনো কট্টর হুজুর ন। অনরা তো বুইজতে কট্টর মিক্কা লাগেদ্দে। এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এই যে হঅন নি? এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম দে হদুয়া ধর্ম বিয়ারি আঁরার দেশত। মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। ইবা আঁর রসুলর হাদিস। হদ্দে যার লয় যার ওলামেলা বেশি, তার লয় তার হাশর। তার লয় তার হাশর। সহজ ভাষায় এক্কান হতা হই, জ্ঞানী মানুষ অনরা বেগ্গুন। হনো উগ্গুয়া মুসলমানে যুদি মলই অক, বাঁআল অক, গম গরি খিয়াল গরো। এক্কান বেনার ছাবাইয়ে, মক্কা মদিনাত্তুন ঘুরি আইস্যে। এক্কান বেনার ছাবাইয়ে দে হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। গম গরি বুইজ্জো। হাজি সালামতুল্লাহ, ইবা হাজি লেইক্কে দে, হত্তুন ঘুরি আইস্যে দে? মক্কা মদিনাত্তুন সার্টিফিকেট ইয়ানো লাগাই দিয়্যে। হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। যে ব্যক্তি হনো মূর্তিরে সমর্থন, শুভেচ্ছা মানি সমর্থন গরন, সমর্থন গরি শুভেচ্ছা জানাইয়্যে, ইমান গেইয়্যে গই। আঁর রসুলর হাদিস। ইয়াল্লাই নেতা অলরে মিডিয়ার মাধ্যমে হইর, অনরার ইমান গেইয়্যে গই, কলমা ফরি ফেলো গই, আবার নয়া গরিয়েরে, যুদি ন ফরো, এডে গিলাজুন শিদাদুন মালাইকা, হদু কবরত কট্টর মেজাজর মাথা গরম অলা ফেরেস্তা আছে। উন দোজগত্তুন ফাট্টা লাল গরিবো দে, হইল্লা লাল তো বুঝাইত ফাইত্তা ন, ফিছদি বারান্দা বেড়াই বেড়াই মারিবো দে সেং। ইয়াল্লাই তরাতরি অ ভাই, কলমা কালাম আবার নয়া গরি ফরো গই। আমাত্তে বিরক্তি লার ফাল্লা। কিয়রে গাইল দিন্নে? ইমান গেইয়্যে গই দে ইয়ান দৌড়া ন ফরিবো না? এনে তুঁই হাজি সালামতুল্লাহ তাই গেলে অইতো ন তো, তোঁয়ার ইমান গেইয়্যে গই দে বউত আগে। ব্যানারর লগে গেইয়্যে গই। বিরক্তি লার। আইয়ুন। আর উগ্গুয়া বুজুর্গ যাইয়েরে হঅদ্দে, আহা, দুর্গা পূজাত রোজা ফুজো, আইচ্ছা। রোজা ফুজো। চিনি ছাড়া আছে না? ন তারি নইদ্দো। দরুদ শরীফ ফরন, সালাতুন ইয়া দরুদ শরীফ ইবা ফরিবাল্লাই কি বউত্তুন ফরামর্শ লাইবো না? তো গলা ছাড়ি ফরো না। এব্বারে এইল্লা জিম্মা অই গেইয়ো না। দরুদ শরীফ ইবা কবুলিয়ত, নামাজ ইবা আমল। দাড়ি, টুপি, ফাগড়ি এগুন আমল। উন ইমান ন। ইমান অইলদে আঁর নবীর দরুদ শরীফ। ইবা আসমান জমিনে লটকি থাইকতো ন। ডাইরেক্ট আল্লার দরবারত কবুল। আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত। আঁর নবী হঅদ্দে, যে উম্মত্তে বেশি বেশি দরুদ শরীফ ফরে, ইবা কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে থাকিবো। সে হদ্দুর বল আছে ছাড়িয়েরে ফরো। সালাতুন ইয়া। বিরক্তি। ন মাইত্তো। হত্তর জ্ঞানী, ইসলাম বিয়ারি। এন্দু ফারা যাইয়েরে হঅদ্দে, রোজা আর ফুজা এক। হাম সুন্দর অইয়্যে না? রোজা অইলদে এবাদত, ফুজা অইলদে শিরিক। ঠিক। রোজা, ফুজো। তো রোজা আর ফুজো যেত্তে এক অইয়্যে, ইমান আছে না গেইয়্যে গই? আজীবন আঁরারে ডাইক্কে দে মাজার ফুজারি। সুন্নি অলরে আঁরারে আজীবন মাজার ফুজারি হইয়্যস। ইয়া ফুজা গইল্লো দে হনে? তুই ডাইরেক্ট যাইয়েরে রোজার লগে ফুজো দে মিয়াই ফেলাইয়্যস। ইয়া আঁরা গইল্লাম দে না তোরা গইল্লি দে? আঁরারে ডাকো দে মাজার ফুজারি, ইয়া ফুজা হনে গইল্লো দে? না, এগুন তো প্রকাশ্য দলিল, না মিছা কথা? ওবা হঅ না। ও জাহাঙ্গীর হুজুর, অনে মিছা কথা হইতে লাইগ্গো, সে হনে হইত ফারিবা না? রোজা অইলদে এবাদত। রোজাল্লাই কোরআন শরীফর আয়াত নাজিল অইয়্যে, শাহরু রমাজান আল্লাজি উনজিলা ফিহিল, যে রমজান মাসত কোরআন শরীফর আয়াত নাজিল অইয়্যে। আঁর নবীয়ে হঅদ্দে, যে ব্যক্তি রোজারে কবুল গরি লই ফেলাইয়্যে, ইতে মরিবার দের রোজা অবস্থায় মরি গেইয়ে গই। রোজারে বেশি মহব্বত গরিয়ে। হদ্দে সর্বপ্রথম কেয়ামতর মাঠত লাকিয়া রাব্বাহু, সরাসরি কিয়রে ন দেখি আল্লাহরে প্রথম দেখিবো। আল্লাহকে প্রথম, সর্বপ্রথম রোজাদার ব্যক্তির সাথে আল্লাহ দেখা করবেন। এইল্লা উগ্গা রোজারে ফুঁজর লগে মিলাই ফেলাইয়ে দে। এ সুন্নি অলে মিলাইয়ে দে না? না বাতেল অলে? গাইল দিয়ে নে? দেখাই দিয়ে দে। তোরার হাম ইয়ান তোরারে দেখাই দিয়ে দে। ভুল অইলে আঁরে হঅ। ন হুজুর, অনরগান মিথ্যা অইয়ে। আহা। গীতা ফরেদ্দে যাইয়েরে। বনে হদ্দে আঁর সরি গেইয়ে গই। আরে, আঁই এতদিন সৌদি বই লই দে। আবার সাব অলে গোডা বছর সৌদি থাকে দে, রমজান হঁত্তে আইয়ে? বুইজ্জো? হুজুর অলে বই থাকে দে, রমজান হঁত্তে আইয়ের, কিছু তুলি তালিয়েরে তারারে এক্কানা তোহফা দিবো। ঠিক নে? তো বনর উগ্গা টার্গেট ন আছিল নে? ইয়ান খাই ফেলাইল দে আঁরার মলই যাইয়েরে। এন টানা টানা তো ভাই গীতা ইবে। বনে হদ্দে আঁই তো ফেল। আঁই তো ফেল। আঁই ধইত্তাম তো 2 সপ্তাহ আগে। ইতে তো দেই দে 6 মাস আগে ধরি ফেলাইয়ে। আঁই ধইত্তাম দে ফুঁজর 2 সপ্তাহ আগে উল্ডাই ফুল্ডাই চাইয়েরে ধরিয়েরে তারারে ডুনডুনার বাইকে টাইকে কিছু লইতাম দে এরি। এতা মলই তো আঁরে খাই ফেলাইয়ে। বিরক্তি লার? মিছা অইয়ে? মিছা অইয়ে? মিথ্যা কথা কই? 10-12 জন ভাই। এ বছর আঁরার বউত বড় বড় মলই অলে ভালা ভালা ড্যান্সাররে হার মানাইয়ে। এডে নাইচ্যে দে ভাই, ইতে জোয়ান হালে হইল্লা নাইচ্যে হইত ফাইত্তাম না, এত্তর ফেট্টো। মাইয়াফুয়া সামনে দি ইবার লগে নাইচত, নিচত্তুন নাচি নাচি ঘুরাই ঘুরাই উডেদ্দে। হনো ভুল কইলাম ফাল্লা? কেন ফেট ঘুরানি, চাং চুং। আরে বাপ রে বাপ। ইবা বুড়াতি হালে মতমর এই অবস্থা, জোয়ান হালে খোদায় জানে কেন আছিল ইতে। কিয়রে গাইল দিই নে? হনো মিথ্যা অইয়ে না? দলিল ফন্না মোবাইলত আছে না? বাস, এগুন। আঁই হনো তোরা উডি যদ্দে। আচ্ছা, আল্লাহ সর যা মতিয়া গই। কি তইলে বিরক্তি ন অইয়ন, দরকারি বিষয় মিক্কা চঅ, আঁর মিক্কা চঅ। বিরক্তি লার না? গ্রুপে গ্রুপে গলদ্দে। আর হদুয়া 10-12 জন গলইয়ে। মাইক ইতারা বানাই লাইক্যে তো এন্ডে গান টান চলেদ্দে। ইবা দে মাইকর গোড়াত গেল গই। আল্লাহ, এই দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। আস্তাগফিরুল্লাহাল আজিম। হদ্দুর নিচে লামি গেল গই। হ্যাঁ। হডে যাই শুকুরিয়া গরস? নিজর মায়ে ফেট কাডি তারে বাইর গরি দে, সিজার গরি। হনোদিন মার লাই শুকুরিয়া? উন্না মাতর কা? চামড়া জ্বালাই ফেলি, জ্বালা লুকিয়েরে তারে মানুষ গরি দে বাফে। জিরুত্তুন লক্তত্তুন হিরু গরি দে। হনোদিন বাফর লাই শুকুরিয়া? এত্তর উগ্গা নুরুন নবী আঁরা নসিবে ফাই দে 12ই রবিউল আউয়ালত। এই নুরুন নবীর লাই হনোদিন শুকুরিয়া? কারবালার জবিনত আওলাদে রসুলরে নির্মমভাবে শহীদ গরি জবাই গরি দিল দে। হনোদিন আফসোস? হডে গিয়ে শুকুরিয়া গইত্তো চঅ ধর্ম বিয়ারি? হ্যাঁ, 10 হাতির সামনে আট হাত বডি ফেলাইয়ে। 10-12 জন মলই, হত হত চেহারা, বাংলা হদুর ফালার না। নমস্কার, 10 হাতি হদুন কি দরকার? ধর্ম তোর গুয়া খাইস খাইস, আঁর গুয়া খাই ফেলা দে না। তোরা কিল্লাই এডে গলইস দে? বুইজ্জো? ইয়া কিয়রে গাইল দি দে না? না তারা হাম গরি দিন দেখাই দি দে। এই দেখাই দিলে ইয়ানো দোষ বুলি হঅ দি তারা। ভুল অইলে হঅ না, হুজুর, অনরগান মিছা অইয়ে। হঅ না। আট হাত বডিয়েরে 10 হাতিরে বুঝাই দে। নমস্কার। ইবা হদুন কি দরকার? ধর্ম তোর গুয়া খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? হদ্দে খাইয়ুম দে ন। ধর্ম আঁর গুয়া লই ফেলা, ইমানও লই ফেলা, চেয়ারগান দি ফেলা। আইস্যি দে ইয়ানর লাই। ভুলর ফাল্লা। আফসোস। আর উগ্গুয়া অইদে ফত্তিদিন মোবাইলত স্ট্যাটাস দের। চাইর কল্লি টুপি ফিন্দি, জুব্বা উগ্গুয়া ফিন্দি। আঁরা ফেসবুকত দেখি দে এরিয়ানে। যারা বলৎকারত ধরা খায়, মলই হদু ইতারার। দে জুব্বা ফিন্দি, লাল লুঙ্গিও ন ফিন্দে। এত্ত সাজ্জার গুয়া ভাই। তই বড় মুসিবতর বিষয়। স্ট্যাটাস দেস দে, অনেক মাজার ভাঙা হয়েছে, এখন আমাদের টার্গেট হলো মাইজভান্ডার ভাঙার। মাইজভান্ডার ভেঙে একটা বড় মাদ্রাসা দেয়া হবে, ফোয়া হাম চালাইবার লাই। কিয়রে গাইল দিই নে? উন হজম গরো। ইয়াত্তুন খাই অ্যান্টিবায়োটিক আর হনো মিক্কা ফাইতা ন। খাম্মো তো। খাম্মো। জল্লাইত্তে মাইয়াফুয়া অলে ফাইলে হইবো দে, আঁর ফোয়ারে এ হাম কিল্লা গরি হইবো, ফুতর ফুত গোড়া দি কাডি লই ফেলাইবো দে জিনিস ইবে। জল্লাইত্তে বেডি অলে আইজো ন ফাদে তোরা ফুতাইনে রে। এক্কানা হতা বেতার লার দেরি। ফোয়া দি দে ফরাইতাম, তুই কি রে দে এগুন। জল্লাইত্তে ফারাত হদুয়া মাইয়াফুয়া নাই নিয়ে। হইবো দে ডাইরেক্ট গরু জরা দে ছুরি ইয়ান বাইট্টা গান ল। ওই খুন মারে দে জেরো দি, ইয়ান নান ল। যদিও বা হতা রসালো, হনো মিথ্যা অইয়ে না? ন মাতর কা গুন? আল্লায় বুঝিবার তৌফিক দোক। 800 বছর ফরে আগে আইস্যে দে। বাবা শাহজালাল ইয়মনি মুজাররদি। বাবা শাহজালাল ইয়মনি মুজাররদি কি হই হইতে, মুজাররদি মানি বিবাহ ফইয্যন্ত গরি ন ফারে দে। সময় সুযোগ ন ফাদে। আর নুরুন নবী দায়িত্ব দিয়ে দে, দায়িত্ব ইয়ান ফালন গরিবার লাই। সুবহানাল্লাহ হঅ না। মারহাবা। অনরা এহন আঁর হতা বিরক্তি লার না? আল্লায় আঁরারে আমল গরিবার তৌফিক দোক। আমিন। বিরক্তি লাগিলে নাক টাইন্যো। নাক টানিলে মানে বিরিয়ানির খুশবু বার অর। এই সান্ত্বনায়ও হতন বই থাইত ফারিবা। নাক টাইন্যো। খবর আর না? খবর আইয়ের না? মারহাবা। ফাতলা আঁসর তো। ইক্কু উজু খিয়াল গরিবো, সুন্নি অলর বড় খুশনসিব। জি। আঁরা খাইতো হইয়ি, আখেরাত লইতো হইয়ি। বড় গরি হঅ, সুবহানাল্লাহ। আঁরা বড় হইলে। জাগাগান ছোড ফরি গেইয়ে গই, কিন্তু মানুষ আইস্যে, আরো আইবো। তবু অসুবিধা নাই, ফারা খুশি অই গেইয়ে গই। যে ফারার মইধ্যে আইজকাইল ফারার মাহফিল গেইয়ে গই। ইয়াল্লাই ফারায় মহল্লায় উডানে উডানে মাহফিল অইলে, আঁর নবীয়ে হদ্দে 1 তারিখ অইতে যে তারিখত্তুন মাহফিল শুরু অইয়ে, গোডা একটা বছর জাগা ইয়ানত, মান হাদারা মৌলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ঈমান। যে এলাকাত এক্কান নুরুন নবীর মাহফিল অইবো, এই এলাকার মানুষর ইমান ইয়ান তাজা থাইবো, একটা বছর জাগা ইয়ানত আল্লার রহমত বর্ষণ অনত থাইবো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আহা। তইলে আজি আঁরা বড় হোয়াইল্যা, আঁরা অলি আল্লাহ অলরে ফাই। আঁরা যে সুন্নি ফরিবারর মইধ্যে জন্মগ্রহণ আঁরার অইয়ে, আঁরা ভাইগ্যইত্যে। ঠিক। আঁরা যে অলি আল্লার পক্ষের দল, আঁরা বড় হোয়াইল্যা। আঁরা যে আওলাদে রসুলরে ফাই ফেলাই, আঁরার মতো ভাইগ্যইত্যা আর কেউ নাই। বড় গরি সুবহানাল্লাহ হঅ। মাথা বুলো গইত্তে লাইগ্যো দে, কেউ আইয়ের না? এনে নিজে বতাইয়ো বইয়ো। এনে দূরত থাকন, নইলে জাগা যে দূরত আছে, দূরত গিয়া গরন। আঁই চাইন্তাম কইলাম দে ইতে ফাইপ দিবো আদ্দে ফাল্লা। ওই ফরি গিয়ে আঁর হতা। আচ্ছা, ফাইপ গাঁড়ি লো। ওই মেশিন চলিলে তেল মোবিল লাগে তো। সালাতুন ইয়া بنا دو میرسینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাত। তোরা দরুদ শরীফ ন ফরদ্দে সামনের এগুনে। কিরে ওডা? উন লাল মিক্কে মাইয়াফুয়া দেইলে তো ফুল ফাল মারতি দে। তোরা আঁর সামনে বইস্যস দে কিল্লাই? তুইও ন ফরস, আঁই চাই লই তো। আবার গলা ছাড়ি ফর, আঁই টেস্ট গরি চাই। সালাতুন ইয়া। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা, কেন চিনলি গাউসুল আজম মাইজভান্ডারী? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ, কেন চিনলি গাউসুল আজম, কেন চিনলি না রে মন, গাউসুল আজম? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলে গাউসুল আজম মাইজভান্ডারী মৌলানা, অনে কেন চিনলে গাউসুল আজম? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি। অবিরত মৌলারই নাম, অবিরত মৌলারই নাম কর হে জপন, কেন গাউসুল আজম মাইজভান্ডারী মৌলানাকে মন, কেন গাউসুল আজম মাইজভান্ডারী মৌলানা? স্বার্থ যত ত্যাগ করি, করিমের কথা ধরি। স্বার্থ যত ত্যাগ করি, করিমের, অবিরত মাওলারই নাম, বলো অবিরত মাওলারই নাম কর হে জপন, কেন চিনলি গাউসুল আজম মাইজভান্ডারী মৌলানাকে মন? সালাতুন ইয়া।